ยะโตหัง ภะเกเน อะริยะยะ ชาติยะ ชาโต นาภิชานามิ สัญจิจะ ปะนัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพพัสสะ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัม ปีติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สมาธุเปกขะ โพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สัมปะทักขะตา ภาวิตา บะหุลีกะตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสวา โพชฌังเข สัตตะ เทสะยิ เตจะ ตัง อภินันทิตวา โรคา มุจจิงสุ ตังคะเน เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมราชาปิ เกลัญเยนะ ปิปิริโต จุณฑะเถเรนะ ตัญเยวะ พะนาเปตวานะ สะทะรัง สัมโมทิตวา จะ อาพาธา ตัมหาวุฏฐาสิฐานะโส เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคะหะตะกิเลสาวะ ปัตตานุปปัตติธัมมะตัง เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ขอถวายพระพร ตะวากรมอุตุได้ประกาศตักเตือนบอกว่า ตั้งแต่วามาเถิงปัจจุบันบ่าเดี่ยวเนี้ย แถวบริเวณวัดหนองตองและใกล้เคียง บ่มีฝนตก ท้องฟ้ามืดมาเป๋นกำ แดดออกเป๋นครั้ง ลมบ่ปอแฮง มีต๋ามปกติ อุณหภูมินั้น 25 องศาเป๋นประจ๋ำ ปี้น้องศรัทธาญาติโยมต้านผู้ฟังตังหลาย ตะวานี้กิ๋นข้าวงายแล้ว ตุ๊เจ้าก็ได้ออกจากวัดไปตี้วัดขุนคงหลวง ตำบลขุนคง อำเภอหางดง เจียงใหม่ เพราะสาตุ๊เจ้าแม้ว อันเป๋นลูกศิษย์ลูกหา ได้แจ้งขอนิมนต์ไปเป๋นเก๊าเป๋นประธาน เป๋นเก๊าแต๊เมา เป๋นประธานนั้นน่ะ เพราะตะวานี้รองผู้ว่าก๋านจังหวัดเจียงใหม่ หน่วยงานราชก๋าน กรมศิลป์ สำนักวัฒนธรรม ตลอดจ๋นนายอำเภอ ข้าราชก๋าน เทศบาล กำนัน ผู้ใหญ่บ้าน ปี้น้องประชาชน จิตอาสา ได้ปากั๋นไปคอยต้อนฮับรองผู้ว่า มาแล้วเปิ้นก็ไปปลูกต้นไม้นะ แล้วหื้อหมู่จิตอาสาทำความสะอาดนอกวัดในวัด หื้อสะอาดเรียบร้อย ตางต้านเจ้าอาวาสก็ปามาปบมาปะอาตมา ญาติโยมผู้ว่าเปิ้นก็เป๋นคนเมืองเนาะ คนอำเภอสันทราย กรมศิลป์ก็มา แต่ว่า พอมาดูวิหารวัดขุนคง ซึ่งสร้างมาเมินละ เป๋นร้อยๆ ปี๋ แต่ว่าโครงสร้างนั้นก็ชำรุดไปต๋ามกาลต๋ามเวลา แต่ว่าวัดขุนคงเนี่ย ในหลวงต้านเกยเสด็จ พระราชินีเกยเสด็จในรัชกาลตี้ 9 และสมเด็จฟ้าเทพก็เกยเสด็จ มีศาลารวมใจ๋ ไว้ตี้แมะก๋ำแปงวัด ญาติโยมตะวาคนไปกั๋นประมาณ 200-300 คนจะได้ เมื่อรองผู้ว่ามาก็ได้นั่งสนทนาปราศรัยกั๋นกับอาตมาภาพ ก็มอบของตี้ระลึกหื้อ เจ้าอาวาสก็ปารองผู้ว่าไปเอี่ยวชมของเก่าของแก่ ไปไหว้พระบนวิหาร อาตมาภาพก็ได้หื้อข้อคิด จากนั้นต่างคนก็ต่างแยกตางกั๋น อาตมาก็ไปนั่งฉันข้าวฉันก๋วยเตี๋ยว ตะวาก๋วยเตี๋ยวของโยมไก่เนาะ อร่อยลำดี ตะวานี่ก็มีนักข่าว ครั้งแรกจะมาสัมภาษณ์ตี้วัด แต่บอกว่าบ่ได้อยู่ จะไปขุนคง เปิ้นก็ตวยต๋ามติดไปตี้ขุนคง เปิ้นก็มีปัญหาเกี่ยวกับว่าพระทำนาเนี่ย ดำนานี่ผิดก่อ ก็ว่าถูก ญาติโยม คนมันบ่เกยหัน มันก็ว่าบ่สมควร ถ้าคนตี้เปิ้นเข้าใจ๋ เปิ้นก็ว่าถูกต้องตี้สุด เพราะว่าวัดนี้ วัดบ้านปงอะ บ่งจื้อให้เนาะ เปิ้นมีตี้ไฮ่ตี้นาเป๋นของวัด เพราะตางวัดได้ซื้อไว้ มีจุดประสงค์คือจะจ้วยสงเคราะห์ญาติโยมตี้ตุ๊กข์ไร้ตุ๊กข์ยาก มีข้าวกิ๋น เมื่อมีตี้ก็บ่หื้อว่างเปล่า จวนปี้น้องจาวบ้านมาทำไร่ทำนากั๋น ตั๋วต้านอันเป๋นตุ๊เจ้าเป๋นเณรก็ปฐมฤกษ์ปลูกนาหื้อเป๋นตั๋วอย่างนำศรัทธา เมื่อเถิงเวลาเก็บเกี่ยวก็นำศรัทธาเก็บเกี่ยว ฟาดมัน ตี๋มัน โม่มันจ๋นได้เมล็ด ก็นำเก็บไว้เป๋นสามปุ้นสามส่วน ส่วนแรกตี้สุดก็จ้วยเหลือปี้น้องเกษตรกรผู้ตุ๊กข์ไร้ บ่มีข้าวกิ๋น มีก็ก้อยมาใจ๊ มีก็แล้วไป ส่วนนึ่งนั้น เอาเลี้ยงตุ๊เจ้าพระเณรตี้มีกิจกรรมงานบวชปิดภาคฤดูร้อน อบรมวิปัสสนากรรมฐาน เลี้ยงญาติเลี้ยงโยม เลี้ยงเยาวชนตี้มาประพฤติปฏิบัติมาเข้าค่าย ญาติโยมต้านตังหลาย เลี้ยงปี้น้องประชาชนตี้มาถือศีล มาเข้าวิปัสสนากรรมฐาน เพราะว่าต้านนั้นเป๋นสำนักวิปัสสนากรรมฐานแห่งตี้ 17 ของจังหวัดเชียงใหม่ ต้านทำทุกสิ่งทุกอย่างเพื่ออนุเคราะห์ช่วยเหลือสังคม แป๋งบ้านปลูกบ้าน น้ำท่วมไฟไหม้ หน้าหนาวก็เอาผ้าห่มผ้านุ่งไปแจกไปจ่ายไปมอบหื้อ ประก๋านสำคัญหน้าวัดก็ต้านยังดูแลหน่วยกู้ภัยอยู่ จ้วยเหลือผู้ประสบอุบัติเหตุ บ่ว่าตี้ล่ำ ว่าตี้สูง ทำเปื้อก๋านสงเคราะห์ เฮาฮ้องว่าสาธารณสงเคราะห์ ในแนวปฏิบัติหกหลัก นึ่ง ปกครอง สอง ก๋านศึกษา สาม ก๋านเผยแผ่ สี่ สาธารณู ห้า ศึกษาสงเคราะห์ หก สาธารณสงเคราะห์ ก็ขอญาติโยมตี้เข้าใจ๋ผิดสงสัย หื้อได้เข้าใจ๋ คือพระสงฆ์เนี่ย ญาติโยมต้านก็บ่ได้อยู่บ่ดาย หลวงปู่วัดบุพารามนะ เกยสอนตลอดเวลาว่า เมื่อจาวบ้านมีกิ๋นมีใจ๊ เฮาก็มีใจ๊มีกิ๋น จาวบ้านอยู่สุขสบาย เฮาก็พลอยสุขสบายไปตวย เพราะต๊องไส้ของตุ๊เจ้าก็อาศัยญาติโยม เมื่อญาติโยมได้หื้อเฮา เฮาก็ต้องหื้อญาติโยม ญาติโยม มันบ่เป๋นก๋านแปลกและเป๋นก๋านผิดตี้ไหนได้ทั้งสิ้น ตี้ตุ๊เจ้าสงเคราะห์ญาติโยม เปิ้นทำป้อเป๋นแบบอย่าง ต่อนั้นไปก็เป๋นของญาติของโยมจ้วยกั๋น ถ้าตุ๊เจ้าบ่ฟื้นบ่ฟู บ่จัดบ่ทำ บ่จ้วยเหลือ ฮักษาไว้ประเพณีวัฒนธรรมอันดีงาม ป้อออกแม่ออกหลับต๋านึกดูลอ คนรุ่นหลังนี้จ่างก่อ ไถนาอะหยังไถ ปลูกข้าวจ่างก่อ เกี่ยวข้าวจ่างก่อ ตี๋ข้าวจ่างก่อ หาบข้าวจ่างก่อ สีข้าวจ่างก่อ 100 นี่ 80-90 อาตมาว่าบ่จ่าง เพราะมันมีต๋ามท้องตลาดปะเลอะ ต๋ามร้านสะดวกปะเลอะ ข้าวสารเปิ้นตึงขาย ขี้คร้านมาหุง ขี้คร้านมานึ่งก็ซื้อเอา เปิ้นตึงนึ่งขายหุงขาย มันสะดวกสบายทุกสิ่งทุกอย่าง แล้วต่อไปข้างหน้ามันจะเป๋นจาใด ป้อออกแม่ออก ฉะนั้น ตุ๊เจ้าจึงทำทุกสิ่งทุกอย่างเพื่อสงเคราะห์ซึ่งกันและกัน บัดนี้ก็เช่นเดียวกั๋น อู้ไปอู้มาก็เหมือนอาตมาภาพและคณะสงฆ์นะ แป๋งบ้านปลูกบ้านญาติโยมเหมือนทุกอำเภอนะ จ้วยเหลือน้ำท่วมไฟไหม้ เกิดลมแรงปั๊ดบ้านระเนระนาด จ้วยกั๋นทุกสิ่งทุกอย่าง ไฟป่าก็จ้วยกั๋น เป๋นก้าของกิ๋นของว่า หื้อก๋ำลังใจ๋กั๋น ญาติโยมตุ๊เจ้าก็ทำในเชิงรุก ทำทุกสิ่งทุกอย่างเพื่อจ้วยเหลือสังคม เหมือนอาตมาประกาศว่า อาตมาร่วมกับเจ้าหน้าที่โรงพยาบาล และปี้น้องตังหลายหน่วยงานราชก๋านจะจัดตอดผ้าป่ามหากุศลในวันตี้ 31 ตุลาคม ณ ตี้วัดหนองตอง เวลาบ่ายโมง ตอดเยียะหยัง เอาสตางค์ไปเยียะหยัง ก็ไปจ้วยเหลือจีวิตเปื้อนมนุษย์ตวยกั๋นเนี่ย ตี้เจ็บไข้ได้ป่วยนักหนาปาป้าน โฮงยาอ่างดงมันมีห้องไอซียู โยมหมอเปิ้นก็จะเปิด แต่มีทุน อยากได้สักแปดชุดใหญ่ๆ ต้องใจ๊งบประมาณเกือบ 10 ล้าน ก็ได้อู้ได้จ๋ากั๋น อาตมาเป๋นตุ๊เจ้าก็ประชุมคณะสงฆ์อ่างดงแหละ ขอทุกวัดจ้วยกั๋นเน่อ ตอดผ้าป่า บ่กำหนด ขอวัดหมื่นขึ้น ญาติโยมมี 87 วัด เถิงวัดตั๋วเก่า นอกนั้นก็ประกาศเจิญจวนญาติโยมผู้ใจ๋บุญจ้วยกั๋น ญาติโยมก็มาจ้วยอาตมาภาพ เพราะหันว่าเป๋นประโยชน์ เป๋นก๋านจ้วยเหลือคนเจ็บคนป่วย เป๋นก๋านสืบจีวิตต่อเปื้อนมนุษย์ตวยกั๋น ก็จึงได้จ้วยกั๋นฮ้าย จ้วยกั๋นฮอม ป้อแม่ปี้น้องญาติโยมต้านผู้ฟัง ก็เหมือนกับแม่สีดาปัญญานินเนาะ บ้านต้นดู่สันก๋ำแปงนี่ เปิ้นยังฮอมมา 1,000 ก่อนบุญ นางสาวจิราพร จันล่า แม่ข่อง 500 ก่องบุญ ป้อน้อยแม่บุญยวง จันแก้ว แม่ข่องก๋างก็ 500 ก่องบุญ ป ป้อดำรง แม่ฟอง ใจบุญ เปิ้นยังจ้วยผ้าป่า 96 100 ก๋องบุญ ป้อน้อย 100 ก๋องบุญ ครอบครัวบุญร่วม ญาณวุฒิ ปากคลองสารภี 1,000 ก๋องบุญ คุณสฤทธิ์ ญาณวุฒิ ปากคลองสารภี 2,000 ก๋องบุญ ครอบครัวคุณสวิง สุตา อรพิน จำปาทอง 500 ก๋องบุญ ป้อตวงคำ แม่อำพร สิทธิชัย วัดต้นขามดอยสะเก็ด บ้านต้นขามดอยสะเก็ด 500 ก๋องบุญ กิติรัตน์ คำเขียว สันข้าวแคบ สันก๋ำแปง ก็ 200 ก๋องบุญ แม่บัวเขียว จันตา บ้านหันแก้ว หางดง 100 ก๋องบุญ แม่จันดี อินเหลือ บ้านเปียง อำเภอสันป่าตอง ก็ 500 ก๋องบุญ ป้ออินคำ แม่เรือนมูล ชัยน้อย บ้านดอนปิน ศรีกันทา แม่วาง 300 ก๋องบุญ โยมทัศนี อรุณสว่าง 100 ก๋องบุญ แม่ศรีพร อุ่นก้อนแก้ว 100 ก๋องบุญ ป้อสุจิต โยมสุจิต คำปัน 100 ก๋องบุญ เนี่ย โยมตังหลาย มันก็เป๋นก๋านสงเคราะห์ซึ่งกั๋นและกั๋น ไทยช่วยไทย คนช่วยคน มนุษย์ช่วยมนุษย์ เพราะเฮาจะบ่ละบ่ทอดบ่ทิ้งกั๋น จ้วยกั๋นได้ เฮาก็จ้วยกั๋นไป เหมือนวัดเนี่ย ก็จะมีญาติโยมเนี่ย มีก๋างวันนะ เข้ามาแมลง หลวงปู่ครับ ของกิ๋นมีก่อครับ ขนมมีก่อครับ ผลไม้มีก่อครับ เอาไปเยียะหยัง ไปเลี้ยงลูกครับ ลูกก็มีสามคนครับ อี่ป้อก็บ่สบายครับ ผมก็ฮับจ้างกิ๋นตึงวันครับ มาขอดีกว่ามาลักแม่นก่อ สิ่งใดตี้มันมีเฮาก็แบ่งปั๋นไป บ่มีก็แล้วไป หื้อตึงนม หื้อตึงผลไม้ หื้อตึงข้าวป๋าอาหาร มันเป๋นก๋านสงเคราะห์ซึ่งกั๋นและกั๋น ญาติโยมสืบเสาะดูก็เป๋นว่าเปิ้นตุ๊กข์จริงๆ จ๋นจริงๆ ถ้าเปิ้นมีเปิ้นร่ำเปิ้นรวยเปิ้นคงมา เฮาก็อนุเคราะห์สงเคราะห์ไป มันผิดหรือ ญาติโยม คนเฮาอยู่ตวยกั๋น ต้องมองหันกั๋น บ่ดีไปแบ่งพรรค บ่ดีไปแบ่งพวก ฉะนั้นเกิดมาเป๋นเปื้อนมนุษย์ตวยกั๋นเนี่ย ต้องจ้วยเหลือกั๋น เนี่ย ถ้าญาติโยมมีโอกาสก็ไปจ้วยอาตมาตอดผ้าป่าวันตี้ 31 ตุลาเนี่ย เวลาบ่ายโมงตี้วัดหนองตอง เดี๋ยวนี้แปะเครื่องมือก๋านแพทย์ก็จ้วยใจ๋ตึงเตียงอย่างมาสี่เตียง เป๋นเงินเกือบจะ 5 ล้านละนะ ตอดผ้าป่ากู้เงินได้เต้าใด บ่ได้เต้าใดก็มัว ท่านตังหลายบ่ได้ก็ประกาศบอกบุญเจิญจวนต่อไป เพราะอาตมาเห็นว่ามันไม่ผิด เพราะมันเป๋นก๋านสงเคราะห์ซึ่งกั๋นและกั๋น บ่ได้มาเข้าถุงตั๋วเก่า บ่ได้เอาไปเอี่ยวอั้นเอี่ยวนี้มากิ๋นมาใจ๊ บางครั้งญาติโยมนิมนต์อาตมาภาพไปเตสน์ ใส่กะเตสน์ตะอั้น อาตมาก็เติมกับน้ำมันรถไปเหีย เหลือนั้นก็เข้าตี้เดียวกั๋นหมด ท่านตังหลาย ญาติโยมเปิ้นก็ร่วมทำบุญเหมือนไปเตสน์ตี้บ้านดอนปินนะ แสนกันทานั่นน่ะ แม่วางก็แล้วก็ยังหอมมาสองสามลายสี่ลาย ดังตี้ประกาศ ถามว่าฮู้ได้จาใดโยม เป๋นแฟนพันธุ์แท้ของตุ๊ลุง ฟังตุ๊ลุงเตสน์บ่ขาด ถ้ามีโอกาส ถ้าไปติดงานอื่นก็บ่ได้ฟังก็เสียใจ๋เหมือนกั๋น แต่จ๋ำเป๋นต้องไปจ้วยงานเปิ้น เมื่อเจ๊าก็มีญาติโยมฟัง เมื่อคืนก็ญาติโยมฟัง เฮาจ้วยกั๋นอย่างเนี้ย ญาติโยม เป๋นมหากุศลอย่างยิ่ง ดีกว่าเฮาไปใจ๊ตางอื่น อันเนี้ยตุ๊เจ้าจึงขอทำความเข้าใจ๋กับญาติกับโยม ตุ๊เจ้าเนี่ยส่วนมากจะเป๋นจาเนี้ย หลายวัดหลายวาญาติโยมจะต้องรับผิดชอบ ขนาดหมาเขายังไปป่อยวัด แมวเอาไปป่อยวัด ตุ๊เจ้าบ่เลี้ยงเน่อ ก็แมว แมว อย่างนั้นนะ แล้วสัตว์หมู่นี้ก็หลวกหั้นนะ ลองเปิ้นเอาไปป่อยวัด หันตุ๊เจ้าหันนี่ล่นมากะลิ้มกะเลีย มันหนีฮ้อนเปิ้งเย็นน่ะเนาะ ญาติโยม แต่ว่าก็ได้หื้อข่าวไปสัมภาษณ์ลอง ก็ในทางตี้ดีอะนะ ฉะนั้นท่านตังหลาย จริงคือจริง ไม่จริงคือไม่จริง ของบ่จริงก็คือของอิงนิยาย คือของบ่แต๊ มันเป๋นของป๋อม ฉะนั้น เรื่องความดีความชั่วเนี่ย เฮาก็ตึงฮู้กั๋น อย่างความโลภ ความโกรธ ความหลง เฮาก็ฮู้ว่าเป๋นของบ่ดี แต่เฮาก็ยังกระทำกั๋นอยู่ ระวังเน่อ สามตั๋วนี้ หนักเหลือเปิ้น คือโมหะ คือความหลง ความโง่ ความเขลา ความบ่ฮู้จักผิดจักถูก บ่ฮู้จักบาป บ่ฮู้จักบุญ บ่ฮู้จักคุณ บ่ฮู้จักโต้ษ บ่ฮู้จักทดแทนพระคุณผู้มีพระคุณ บ่ฮู้ประโยชน์ แล้วก็บ่ใค่คว้าเอาสิ่งตี้ดีตี้งามมา บ่เอามาดำเนินก๋าน ในตี้สุดญาติโยมก็มัวหลงใหลอยู่ในรูปเสียงกลิ่นรส มัวหลงใหลอยู่ในขันธ์ห้า รูป เวทนา สัญญา สังขาร วิญญาณ บ่ฮู้แจ้งในเรื่องตุ๊กข์ สมุทัย นิโรธ มรรค ฉะนั้นนับได้ว่าคนใดมีโมหะ อยู่ในจิตในใจ๋นะ มีความหลงเนี่ย มันสำคัญตี้สุดในก๋านกระทำบาปกรรมทุกประก๋าน ทั้งตางก๋าย ตางวาจ๋า ตางด้านจิตใจ๋ หลงแล้วโล่ มืดแปดด้านน่ะ อันใดเป๋นบาปเป๋นบุญบ่ฮู้ ทำไปละ ขาดสติขาดปัญญาละ ฉะนั้นญาติโยมอย่าหลงประเด็นนะ อย่าหลง ให้เชื่อว่าทำดีต้องได้ดี ทำชั่วได้รับผลชั่วตอบ อาตมาฝากกับญาติกับโยมเนอะ เอาละ หันว่าพอสมควรแก่เวลา อายุ วัณโณ สุขัง พลัง ป